อดเอาเลย เจ้าบ่าวเจ้าสาว มืด เนี่ยจับหมากเผ็ด เออ ได้แล้ว เออ โอ้ย เฮ้ย น้ำบ่เผ็ดแล้ว เนาะ หมอซอยแบบบ่มีบาดนี้ จะได้หมอซอยบาดนี้ ให้เจ้าเป็นหมอซอยฮะ ใช่ ปลาไข่มันจะเป็นงาน แข่งกัน ก่อนเนี่ย ก่อนที่เขาก่อน ต้อนรับเขยขึ้นเฮือนใหม่ ใส่กระเบื้องงามเนาะ ให้ฮักแพงกัน อายุมั่นขวัญยืน ฮักแพงกันเฒ่าถึงแก่ ไม้เฒ่าถึงท้องต้องเฮ็ด เจ้าบ่าว มาแต่บ้านไหนเขยนี่ ครับผม บ้านข้ามบ้านคูน มาข้ามมาคูนได้มื้อนี้ได้ โดย โดย ข้ามเพื่อคูนมาเขาวาย โดย ว่าจะได้มาอยู่นำกันเนี่ย เราเป็นผู้ชายวัดแขกไม่ได้เนาะ เก็บของดีว่ะ โอ้ย เต็มคักแน่แน่แบบนี้ ถึงเวลาแห่เจ้าบ่าวเข้าหาเจ้าสาวแล้ววันนี้เนาะ ก็คือสิเฮ็ดพิธีสู่ขวัญบัดนี้เนาะ ตอนนี้ก็เจ้าสาวเจ้าบ่าวกำลังเข้าพิธีเนาะ หมอสูตร โอเคเนาะทุกคนเนาะ ตอนนี้ก็กำลังเข้าพิธีสู่ขวัญเนาะ จั่งใดคลิปนี้ก็สิประมาณนี้ก่อนเนาะ เพราะว่าเฮาก็เข้าไปถ่ายคลิปหรือว่าถ่ายทำให้เบิ่งใกล้บ่ได้เนาะ เพราะว่าแขกหลายพอสมควรหั้นแหละเนาะ บ่มีทางเข้าคนเลย อ่ะ โอเคเนาะทุกคนเนาะ ก็สิประมาณนี้เด้อเนาะ โดย สบายดี โอเคเนาะทุกคนเนาะ ตอนนี้ก็กำลังเข้าวิธีสู่ขวัญเนาะ อ่ะ จั่งใดคลิปนี้ก็สิประมาณนี้ก่อนเนาะ เพราะว่าเฮาก็เข้าไปถ่ายคลิปหรือว่าถ่ายทำให้เบิ่งใกล้บ่ได้เนาะ เพราะว่าแขกหลายพอสมควรหั่นแหละเนาะ บ่มีทางเข้าคนเลย เจ้าบ่าว จูงเจ้าบ่าวเจ้าสาวขึ้นหอ ใส่ ใส่ จำนะว่าพิมพ์ ยังอยู่ ยังลงไปหาก่อน เจ้าบ่าวเจ้าสาวเข้าอันห้องหอยังบ่มีอันปลาข้าวจ้ำ เออ นี่เครื่องสมมาเพิ่นอันนี้ เออ คือมืดแท้นี่ จังหวะเด้อ เราก็บ่ได้เห็นห้องหลวงเลย เหมือนโรงเรียนของเรา อดเอาเลย เจ้าบ่าวเจ้าสาว มืด เออ ห้องนอนเพิ่น หอเพิ่น เออ เปิดประตู มึงเยี่ยมมาแล้ว มันแจ้งแน่มานี่ ย้อนเนาะ อุ้ย เนาะ ปลาข้าวเจ้าบ่าวเจ้าสาวนี่ เฮ็ดมันถึงฮีดนะ ฮีดไทยกูโกกอีกแห้งแล้ว ประเพณีนี่ยากเด้เนาะ จูงขึ้นมาคือไป เออ ให้นะ จ้ำกินเองนะบ่ เออ จ้ำกินเองได้แล้ว เออ ผัวเมียจ้ำป้อน ป้อนผัว ได้เนาะ ผัวจ้ำป้อนเมีย เมียจ้ำหมากเผ็ด เออ ได้แล้ว เออ โอ้ย เว้ย น้ำบ่เผ็ดแล้ว เนาะ หมอซอยแบบบ่มีบาดนี้ จะได้หมอซอยบาดนี้ เฮ้ย เจ้าเป็นหมอซอยฮะ ใช่ ป้อนไข่ เออ แข่งกัน ป้อนแม่ป้อนที่มาขวัญ ต้อนรับเขยขึ้นเฮือนใหม่ ใส่กระเบื้องงามเนาะ ให้ฮักแพงกัน อายุมั่นขวัญยืน ฮักแพงกันเฒ่าถึงแก่ ไม่เฒ่าถึงท้องต้องเผ็ด ความเผ็ดคือเมียกิน เออ ความเผ็ดคือผัวกิน ความหวานคือเมียกินเนาะ ให้เบิ่งแยงฮักแพงใส่กัน บ่มีหยังก็ให้ลมให้สอนกัน เวลาเข้าหมอนนอนเสื่อ เด้อ บ่ให้เว้าเรื่องต่ำกับคนสูง ให้ฮักแพงกันเด้อ ผัวละเฒ่าต้องคือเมีย คือของกินนี่แหละ เมียกินหวาน ผัวกินเผ็ดเนาะ ต้องพึ่งพาซึ่งกันและกัน และบ่ให้ความทุกข์คืนใส่กัน ให้ฮักแพงซึ่งกันและกันเด้อ ลูกหลานเด้อ เออ ฮักแพงกัน มีเท่านั้นแล้ว เวลาเรา เดียวเมียเดียว เดียวเมียเดียวเด้อ จ้ำพริกจ้ำเกลือ กินพริกกินเกลือนำกัน อดทนคือหมากพริกอยู่แล้วเนาะ มันเผ็ดก็อดเอา เออ มันได้เลย แต่หมอลำลีกไปแล้ว หมอลำ ไปแล้วบ่ ไปแล้ว โอ้ยเนาะ หมอลำไปแล้ว เบื่อเลย เว้าเพื่อไว้ รักเพื่อกัน แล้วแล้วบาดนี้เนาะ แล้ว อ้าว ขอบคุณ ขอบคุณ ขอบคุณเด้อ ผัวเดียวเมียเดียว เดียวเดียว โอเค พ่อแม่พี่น้องเอ้ยเนาะ ก็สิประมาณนี้เด้อเนาะ ถ้าสาวนวลก็บ่ได้ถ่ายหรือว่าเกรงใจเพิ่นเนาะ เพราะว่าเฮาก็สิไปถ่ายทุกมอกทุกมุมก็บ่ได้ เพราะว่าเพิ่นก็เฮ็ดเวียกวิธีของเพิ่นเนาะ จั่งใดก็ขอโทษขออภัยนำพ่อแม่พี่น้องป้าดงหลายๆ เนาะ ที่ว่าทำคลิปบ่จบหรือว่าบ่เห็นข้อมูลรายละเอียดเนาะ ขอโทษขออภัยหลายๆ จั่งใดคลิปนี้ก็สิได้ขอจบคลิปเพียงเท่านี้ก่อนเนาะ พบพ้อกันคลิปหน้า ขอกล่าวคำว่าสบายดีเนาะ โดย